สบายดีพ่อแม่พี่น้อง สบายดีตอนเที่ยง สบายดีเอฟซีทุกๆ คนที่เข้ามารับชมคลิปสาวบัวไลเนาะพี่น้อง สบายดีตอนเที่ยงเนาะพี่น้องเนาะ มื้อนี้เฮากะสิมากินข้าวเด้อพี่น้องเอ้ย กินข้าวกับอันตำบักหุ่ง ตำมั่ว ตำมั่วซั่วพี่น้องเอ้ย อันนี้ 10 พันกีบได้นี่พี่น้องเอ้ย 40 บาท 40 บาท บักหลายหนึ่ง บ่วงได้ลูก เอาเลยนะ ก็มาตักกินแหละ รถพ่อเจ้ยกำลังมา บ่วงบ่มี บ่วงไม่ใช่ก็หรอ ในกระถุงนะฮะ เด้อ เด้อ กินข้าวเด้อ มาเด้อพี่น้อง มาเด้อ มาเด้อ ทุกผู้ทุกคน มาเด้อ มาเด้อ ของแซ่บๆ เอิ้นพ่อใหญ่ไหมลูก ของแซ่บแน่นอน พ่อใหญ่ พ่อใหญ่ กินข้าว สบายดีป้าลุงเนี่ยป้าลุง สบายดีนะลูก อ่ะ สบายดีป้าลุง เออ ฮะ สบายดี สบายดี มาเด้อ กินข้าวเด้อ กินข้าวนำลูกนำหลานเด้อพี่น้องเอ้ย มาเด้อพ่อ อย่ามาลูกอ่ะ มาเด้อ มาเด้อ ตำซั่ว ตำมั่ว พี่น้องเอ้ย มาเด้อล่ะ ตำมั่ว ตำซั่ว ตำแซ่บ หอมคือบุรุษ ตำมั่ว ตำซั่ว ตำแซ่บ ตำแซ่บ อ่ะ แซ่บๆ พี่น้อง แซ่บๆ ครับ ทีนี้สิบ่ได้กินแล้วมั้ง ฮะ ยังก็ มาผักเสริม ไอ้นี่บ่กินบ่ กิน มาเยอะ มากิน บ่ต้องบิดออก แข็ง แซ่บขนาดเนาะ ข้าว ข้าวเฮากับผักกะหล่ำ ผักสลัด แล้วก็ผักเสริม อีเห็ดก็ยังงาม ไม่ ไม่พอ อันนี้ก็มังโม ต้มมังโมน้อยพี่น้อง อย่าไปติดอีกเด้อพ่อเด้อ สันเด้อ สกปรก อ้าว มันติดอะไร เขาบอกจะติด เขาไปขี่รถถีบ เดี๋ยวขอที่ฟังครับ บ้า ซักไข่ไหน บ่ซักหรอ เจอกินอาหารสบาย เมื่อไรบ่ เมื่อไรบ่เงินน่ะ ใส่เบิด ประหยัดใส่เด้อ เบิดเสือมัน ทำเป็นงานมนต์ ตัดอ่ะ ตำมั่ว ตรงน้ำบุ้งเอามากอก เงา มากอก เออ ผ้าอันนี้ กะหล่ำ กะหล่ำแหละ กะหล่ำแหละ เรากิน กดก่อน มื้อนั้นเขาจะตำเขาเอาแต่พริกแห้งใส่ พริกสุกมันจะกิ้ว ชอบแสงแดดนะ ซ้ำนี่ นี่ชื่อมา แซ่บขนาดพี่น้องเอ้ย ยุ่งยังยุ่งยัง นี่ผักสลัดอ่อน ผักบัวละพาก็แซ่บ แซ่บขนาดนี้ก็ แซ่บบ่ บ่ แซ่บบ่ กินแบบบ่มีไผปากไผเว้าเลยนะ นี่ครับ หวาน กินนะลูก นี่เหรอ เขาก็ไปยัง มาเข้าโรงเรียนตอนแลงบ่มื้อนี้ อ้าว คือบ่ได้เข้า พักเลยค่ะ ปัดโธ่ เผ็ดพี่น้องเอ้ย มาจะเกลี้ยง ถุงบักใหญ่ กินแบบนี้พอดีแซ่บ เกลี้ยงพี่น้องเอ้ย โอเคพี่น้อง คลิปนี้สาวบัวไลก็ขอจบเพียงเท่านี้ก่อนนะพี่น้อง เผ็ด ฝากกดไลค์กดแชร์กดติดตามเด้อพี่น้อง คลิปหน้าพ้อกันใหม่ สบายดี